ఈరోజు ముఖ్యాంశాలు. రాయపల్ మండలం అన్నాజీపూర్ గ్రామంలో గల అంగన్వాడీ సెంటర్లో బేటీ బచావో బేటీ పడావో కార్యక్రమంలో భాగంగా సిద్దిపేట జిల్లా మహిళా అభివృద్ధి మరియు శిశు సంక్షేమ శాఖ ఆధ్వర్యంలో మహిళా సాధికారత కేంద్రం జిల్లా స్పెషలిస్ట్ ఇన్ ఫైనాన్షియల్ లిటరసీ అధికారి ఎస్ నాగరాజు మాట్లాడుతూ మహిళా శిశు సంక్షేమ శాఖలో గల విభాగాల గురించి వివరిస్తూ అంగన్వాడీ సెంటర్లో గల గర్భిణీలకు, బాలింతలకు, మహిళలకు, పిల్లలకు అందిస్తున్న సేవల గురించి మరియు ప్రస్తుతం సమాజంలో ఆడపిల్లలు ఎదుర్కొంటున్న సమస్యల గురించి, సైబర్ క్రైమ్ వల్ల జరిగే అనర్థాల గురించి, నేరాల గురించి వారి నుంచి ఎలా పరిరక్షించుకోవాలన్న దానిపై వివరించారు. లింగ వివక్ష, లింగ సమానత్వం, ఆడపిల్లపై చిన్న చూపు చూడకూడదని, వాళ్ళని చదివించి అన్ని రంగాల్లో రాణించే విధంగా ప్రోత్సహించాలని చెప్పారు. పిల్లల హక్కులు, గర్భస్థ శిశు నిర్ధారణ నిరోధక చట్టం 1994, గృహహింస నిరోధక చట్టం 2005, చైల్డ్ మ్యారేజ్ చట్టం 2006, బాల్య వివాహాలతో ఎదురయ్యే సమస్యలపై అవగాహన కల్పిస్తూ ఆడపిల్ల పుడితే సుకన్య సమృద్ధి యోజన స్కీమ్ యొక్క లాభాల గురించి మరియు మహిళలు వాళ్ళ కాలం మీద వాళ్ళు నిలబడే విధంగా స్వయం ఉపాధి కల్పన, ఆర్థికపరమైన అంశాలపై అవగాహన కార్యక్రమం నిర్వహించారు. మహిళల సమస్యల కోసం అందుబాటులో ఉన్న సఖీ సెంటర్ 181, పోలీస్ డయల్ 100 అండ్ చైల్డ్ లైన్ 1098 సేవలపై మహిళా సాధికారత బృందం అవగాహన కల్పించడం జరిగింది. ఈ అవగాహన కార్యక్రమంలో అంగన్వాడీ టీచర్లు, గర్భిణులు, మహిళలు పాల్గొన్నారు.